కృష్ణ భక్తులందరికీ ఈరోజు ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 10వ రోజు 10వ అధ్యాయం. అందరికీ స్వాగతం. విభూతి యోగము అని ఈ అధ్యాయానికి పేరు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ విభూతి యోగము 10వ అధ్యాయము భక్తి యోగంలో ఉన్నాము. మొట్టమొదటగా ఇది భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ భూయేవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. భూయ ఏవ, మళ్ళీ ఇంకొకసారి మహాబాహులు నర్చున, శృణుమే, నా మాటలు విను, నా పరమవచనం, నా దివ్యమైన వచనాలు, మాటలు. యత్తేహం, నువ్వు నాకు ప్రియమాణాయ, ప్రియమైన వాడివవడం చేత, వక్ష్యామి, వివరిస్తున్నాను, హితకామ్యయ, ఈ నీకు హితకరమైనటువంటి, తెలుసుకోవలసిన తగినటువంటి విషయాన్ని నీకు మళ్ళీ వివరిస్తున్నాను. కాబట్టి మహాబాహులు నర్చున, ఇంకొకసారి నా మాటలు విను, నా మాటలు, నువ్వు నాకెంతో ప్రియమిత్రుడు కాబట్టి నీకు ఇంతకంటే ముందు వివరించిన దానికంటే కూడా ఉత్తమ జ్ఞానం నీకు వివరిస్తాను అని చెప్తూ ఏమంటున్నారు. నమే విదు సురగణ ప్రభవం నా మహర్షయః అహం ఆదిర్హి దేవానాం మహర్షీణాం చ సర్వశః. సో నేను మరి ఈ సురగణాలు అంటే దేవగణాల, దేవతల సముదాయము, ప్రభవం నా మహర్షయః అంటే నన్ను గురించి దేవతలందరికీ కూడా నమే, నా విదుహు అంటే తెలియదు, విదుహు అంటే తెలియడం, నా విదుహు అంటే తెలియదు అని. ఎవరి గురించి? మే, నా గురించి, సురగణాలన్నిటికీ కూడా తెలియదు, దేవతలకు కూడా తెలియదు. ప్రభవం నా మహర్షయః, నా ప్రభవం గురించి మహర్షులకు కూడా తెలియదు, దేవతలకు తెలియదు, మహర్షులకు కూడా నా యొక్క నిజమైన వైభవం తెలియదు. ఎందుకు? అహం ఆదిర్హి దేవానా, నేనే అందరికీ కూడా ఆదిని, మూలాన్ని, మహర్షీణాం చ, మహర్షులకు, చ మరియు సర్వశః అందరికీ కూడా నేనే మూలాన్ని. కాబట్టి నా గురించి దేవతలకు తెలియదు, అలాగే మహర్షులకు కూడా నా యొక్క వైభవం తెలియదు. ఎందుకంటే నేను ఆదిదేవుడను. మరి దేవతలకు, ఆ మహర్షులకు, దేవతలకు అందరికీ కూడా నేనే మూలాన్ని. కాబట్టి నా గురించి, నా పుట్టుక వైభవాల గురించి వాళ్ళకు కూడా, దేవతలకు తెలియదు, మహర్షులకు తెలియదు అంటున్నారు. ఇక్కడ ఉదాహరణగా ఒక కథ ఉన్నది. బ్రహ్మదేవుడు, భాగవతంలో బ్రహ్మదేవుడు
మరి ఈ శ్రీకృష్ణుడి గురించి విని ఈయన నిజంగానే ఇంత మహిమ గలవాడా అని ఆయన ఒకలాంటి డౌటు, ఈర్ష్య వచ్చేసి ఆయన తిరిగి అక్కడ ఆహ్, గోవులన్నిటిని ఒకసారి పరీక్షించడానికి తీసుకువెళ్ళిపోతాడు. ఈ గోవులన్నీ మాయమైపోయాయని గోపాలుడు కంగారు పడుతూ వచ్చి శ్రీకృష్ణుడికి చెప్పినప్పుడు, వెతుకుతామని వెళ్ళి వాళ్ళు వెళ్ళిన గోపబాలుడిని కూడా తీసుకువెళ్ళిపోతాడు. సో, శ్రీకృష్ణుడికి తెలుసు జరిగిందంతా ఎవరు చేస్తున్నారు అని. అయినా భగవంతుడు ఆ గోవుల రూపాలను, ఆ గోపబాలు రూపాలను తనే దాల్చి ఆ గోవుల వాళ్ళ తల్లిదండ్రులు కంగారు పడకుండా ఆ రూపాలన్నిటిని తనే దాల్చి ఒక సంవత్సరం పాటు మరి బ్రహ్మదేవుడి ఆయనకొక క్షణం అంటే మనకెన్నో సంవత్సరాలు. కాబట్టి ఆయన ఎంత తొందరగా తీసుకొచ్చినా 1 ఇయర్ పట్టింది. ఈ 1 ఇయర్ భగవంతుడే ఈ అందరి రూపాల్లోనూ ఉన్నారు. అప్పుడు బ్రహ్మదేవుడి చూసి గ్రహించి ఈయన సాక్షాత్తు భగవంతుడే అన్నది తెలుసుకొని వెంటనే వచ్చి తన తప్పును క్షమించమని అడిగి గోవులను, గోపాలులను అప్పచెప్పడం ఇక్కడ చూస్తున్నాము. సో, అది అందుకని దీన్ని ఎగ్జాంపుల్‌గా ఈ కథను చూపిస్తున్నారు. దేవతలకు గాని, మహర్షులకు గాని గూడా నా పుట్టుక వైభవం తెలియదు. నేను వాళ్ళందరికీ గూడా ఆదిని కాబట్టి. యో మామజమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢసమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. ఎవరైతే నేను యో మాం ఎవరైతే నన్ను అజుడను అంటే పుట్టుక లేని వాడినని, అనాదిని అంటే ఆది లేని వాడిని. అంటే మరి భగవంతుడు పుట్టుక లేనప్పుడు ఇంక బిగినింగే లేదు. ఎప్పుడూ ఉన్నాడు. అని కూడా వేత్తి తెలుసుకుని ఇంకా లోకమహేశ్వరం మరియు ఈ లోకాలన్నిటికీ కూడా ప్రభువునని అసమ్మూఢస మర్త్యేషు అంటే అలా తెలుసుకున్న వాళ్ళు మూఢత్వానికి, మోహానికి గురికారు. హ్మ్. మరి సర్వపాపై ప్రముచ్యతే. అన్ని పాపాల నుండి విముక్తి చేయబడతారు. ఎవరైతే నన్ను పుట్టుక లేని వాడినని, అనాదిని, ఆది లేని వాడిని, ఎప్పుడూ ఉన్నవాడినని, సర్వలోకానికి మహేశ్వరుడునని తెలుసుకుని విశ్వాసంతో తెలుసుకుంటారో, వాళ్ళు మోహానికి గురికారు. సమస్త పాపాల నుంచి విముక్తి చేయబడతారు. మహర్షయः సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాతా యేషాం లోక ఇమా ప్రజా. మహర్షులు సప్తపు సప్త ఋషులు అంటాం గదా! ఆ సప్త ఋషులు వాళ్ళకు పూర్వమే చత్వారో అంటే నలుగురు బ్రహ్మకుమారులు. ఎవరు? సనక, సనందన, సనత్, సనాతన కుమారులు. ఇక్కడ చూస్తున్నాం వాళ్ళెప్పుడు చిన్న పిల్లల్లాగానే ఉంటారు. అలాగే మనువు, మనువు వీళ్ళంతా గూడా మద్భావ మానసా జాత. నా యొక్క మనస్సు నుంచే వాళ్ళు ఉద్భవించారు. యేషాం లోక ఆ తర్వాత ఈ లోకంలో ఉన్న ఇమా ప్రజ ఈ ప్రజలందరూ కూడా వారి నుంచి జన్మించారు. సో, ముందుగా ఈ సప్త ఋషులు వాళ్ళకంటే ముందు ఇంకా ఈ సనక సనందనాది నలుగురు బ్రహ్మకుమారులు, ఇంకా ఈ 14 మంది మనువులు వీళ్ళంతా నా మనస్సు నుంచే ఉద్భవించారు. అలాగే ఈ మిగిలిన లోకాల్లో ఈ లోకాల్లో ఉన్న సమస్త ప్రజలు గూడా వీళ్ళందరి నుంచి ఉద్భవించారు. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః. సో, ఈ నా యొక్క మహత్ మహిమలు గాని, వైభవాలు గాని తెలిసిన వాళ్ళు సోవికంపేన యోగేన వికంపన లేని అంటే నిశ్చలమైనటువంటి యోగంలో యుజ్యతే వాళ్ళు ఉంటూ నాత్ర సంశయ ఇక నాలో ఐక్యమైపోతారు. ఇందులో సందేహమే లేదు అంటున్నారు. సో, ఈ మహిమ నా యొక్క ఈ మహిమల్ని, దివ్య శక్తుల్ని యథార్థంగా తెలిసిన వాళ్ళు నిశ్చల భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. ఇందులో సందేహమే లేదు.
అహం సర్వస్య ప్రభవో మత్త ఇది 8, 9, 10, 11 ఇందులో మనం తెలుసు భగవద్గీత సారాంశం ఇందులో ఉంది అని చెప్పి ప్రభుపాద్ చెప్పారు. సో ఆ 4 శ్లోకాలు అందుకని వెరీ ఇంపార్టెంట్, చూద్దాము. ఇది ఆ 4 మొట్టమొదటి శ్లోకం 10th చాప్టర్లో 8th శ్లోకం. 8th, 9th, 10th, 11th ఈ 4 శ్లోకాస్. అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్వితాః. నేను సమస్త సృష్టికి కూడా అహం సర్వస్య ప్రభువు, అందరికీ కూడా సర్వానికి ప్రభువును నేను. మత్తా సర్వం ప్రవర్తతే, నా నుండి సర్వం కూడా ప్రవర్తిస్తోంది అంటే నడుస్తోంది, నా వల్లే ఈ సమస్తం విశ్వం అంతా నడుస్తోంది. ఇతి మత్వా భజంతేమో, ఇది తెలుసుకుని ఈ రకంగా నన్ను ఆరాధించే వాళ్ళు బుధాభావ సమన్విత, అజ్ఞానులు, బుధ అంటే జ్ఞానులు ఈ రకంగా నన్ను అర్థం చేసుకుని భక్తి విశ్వాసాలతో మరి నన్ను పూజిస్తారు. నేను మరి సమస్త సృష్టికి మూలాన్నని, నా వల్లనే సమస్తము కూడా నడుస్తోంది, దీనిని పూర్తిగా అర్థం చేసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తితో విశ్వాసంతో ఆరాధిస్తారు. అది ఈ 4 శ్లోకాల్లో మొదటిది. ఇప్పుడు 9th శ్లోక. మచ్చిత్తాం మద్గత ప్రాణ బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. మచ్చిత్త, మనస్సును నా మీదే చిత్తాన్ని పెట్టి, మనస్సును పెట్టి, మద్గత ప్రాణాలను కూడా నాకు అర్పించి, అంటే వాళ్ళ అంత శరణాగతి తత్వంతో బోధయంతః పరస్పరం బోధించుకుంటూ ఉంటారు. ఏమని? కథయంతశ్చ మాం నిత్యం, నా గురించి చెప్పుకుంటూ నిత్యము, తుష్యంతిచ తృప్తి పడుతూ ఉంటారు, మరియు రమంతిచ రమిస్తూ కూడా ఉంటారు, ఆనందిస్తూ కూడా ఉంటారు. ఈ భక్తులు నా మీదే మనస్సును లగ్నం చేసి వాళ్ళ జీవితాలను శరణాగతితో నాకు అర్పించి ఎల్లప్పుడూ నా యందే సంతుష్టులై ఉంటారు. మరి ఒకరికొకరు నా గురించి చెప్పుకుంటూ బోధించుకుంటూ పరస్పరం, మరియు కథయంతశ్చ మాం నిత్యము నా వైభవాల గురించి చర్చించుకుంటూ, తుష్యంతిచ అత్యంత తృప్తిని, రమంతిచ పరమ ఆనందాన్ని రమిస్తూ కూడా ఉంటారు. నా గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమానందాన్ని అనుభవిస్తూ ఉంటారు నా ఈ భక్తులు, శుద్ధ భక్తులు అని ఇక్కడ భక్తుల్ని చూపిస్తున్నారు. తేషాం సతతయుక్తానాం, తనని చేరడానికి భగవంతుడు ఎవరికి తెలివితేటలు ఇస్తాడు అన్నది ఇక్కడ చెప్తున్నారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. తేషాం సతతయుక్తానాం అంటే ఎప్పుడు కూడా సతతము ఈ భక్తులు వీరు సతతము యుక్తులై ఉంటారు, ఎల్లప్పుడూ యుక్తులై ఉంటారు. దేనిలో? భజతాం ప్రీతిపూర్వకం, నన్ను ప్రేమతో ఆరాధించడంలో ఎప్పుడు నిమగ్నమై ఉంటారు. దదామి, అలాంటి వాళ్లకు ప్రసాదిస్తాను బుద్ధియోగాన్ని నేను. దాంతో తం ఏన మాం ఉపయాంతితే, దాంతో వాళ్ళు నన్ను చేరుకోగలుగుతారు. సో ప్రేమపూర్వక భక్తితో నన్ను ప్రీతిపూర్వకంగా సదా సేవించే వాళ్లకు నేనే బుద్ధియోగాన్ని ప్రసాదిస్తాను, దాంతో వాళ్ళు నన్ను చేరుకోగలుగుతారు. సో తనను చేరుకోవడానికి భగవంతుడే వాళ్లకు ఆ బుద్ధియోగాన్ని ఇస్తారు, ఎవరైతే ఇలా భక్తితో ప్రీతిపూర్వకంగా భగవంతుణ్ణి సేవించే వాళ్లకు. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో నేను అనుకంపార్థం, తేషాం వారిని, నేను అనుకంపార్థం కరుణతో, అపారమైన కరుణతో, అహం నేను, అజ్ఞానజం తమః వాళ్ళ అజ్ఞానం అనే చీకటిని, తమః అంటే చీకటిని, నాశయామి నాశనం చేస్తాను ఆత్మభావస్థో వాళ్ళ హృదయాలలో ఉండి, జ్ఞానదీపేన భాస్వత జ్ఞానదీపాన్ని వెలిగిస్తాను. సో నేను వారి మీద అపారమైన కరుణతో వారి హృదయాల్లో ఉండి వాళ్ళ యొక్క అజ్ఞానం అనే అంధకారాన్ని పోగొడతాను. ఎలాగూ? తేజోవంతమైన జ్ఞానదీపాన్ని వెలిగించి వాళ్ళ అంధకారాన్ని నేను పోగొడతాను. అంటే అజ్ఞానాన్ని పోగొట్టి వాళ్ళకి జ్ఞానాన్ని ఇచ్చి
మోక్షాన్ని ఇస్తాను అని. ఇది ఈ 4 శ్లోకాస్. సో ఫస్ట్ శ్లోకంలో నేను అందరికీ కూడా సృష్టికి మూల స్థానాన్ని, నేనే సమస్తాన్ని నడిపిస్తున్నాను. దీన్ని ఎవరైతే తెలుసుకుంటారో ఆ జ్ఞానులు నన్ను భక్తితో ఆరాధిస్తారు, విశ్వాసంతో. నా మీదే మనస్సును పెట్టి నా ప్రాణాలు కూడా నాకు అర్పించి వారు ఒకరికొకరు బోధించుకుంటున్న ఆ లీలలను గురించి చెప్పుకుంటూ దాంట్లోనే తృప్తిని, ఆనందాన్ని పొందుతూ ఉంటారు ఈ భక్తులు. అలాగే సతతము కూడా ఎవరైతే నన్ను ఎల్లప్పుడూ ప్రీతిపూర్వకంగా ఇలా భజిస్తూ ఉంటారో వాళ్ళకి బుద్ధియోగాన్ని నేనే ప్రసాదిస్తాను. దానితో వాళ్ళు నన్ను చేరుకుంటారు. నన్ను చేరుకునే బుద్ధియోగాన్ని నేనే ఇస్తాను వాళ్లకు అంటున్నారు. వాళ్ళ మీద అపారమైన కరుణతో నేను వాళ్ళ అజ్ఞానం అనే చీకటిని, వాళ్ళ హృదయాల్లో ఉండి అజ్ఞానం అనే చీకటిని నాశనం చేసి జ్ఞాన దీపాన్ని వెలిగిస్తాను. జ్ఞానదీపేన భాస్వత. ఇవి ఈ 4 ఇంపార్టెంట్ శ్లోకాస్. సో భగవంతుడే సమస్తానికి మూలం, ఆయనే సమస్తం నడిపిస్తున్నారు అని అర్థం చేసుకున్న వాళ్ళు భక్తి మార్గంలో ఉంటూ ఇలా వాళ్ళు మనస్సును, ప్రాణాన్ని కూడా భగవంతుడికి అంటే జీవితాన్ని అర్పించి వాళ్ళు ఇలా ఒకరికొకరు బోధించుకుంటూ వాళ్ళు ఆ లీలల్లో తృప్తిని, ఆనందాన్ని పొందుతూ ఉంటారు. ఇలా ప్రీతిపూర్వకంగా ఎప్పుడు నన్ను భజించే వాళ్లకు నన్ను చేరుకునే బుద్ధి యోగాన్ని నేనే ఇస్తాను. వాళ్ళ మీద అపారమైన కరుణతో వాళ్ళ అజ్ఞానం అనే చీకటిని పారద్రోలి వాళ్ళ హృదయాలలో ఉండి మరి జ్ఞాన దీపాన్ని వెలిగిస్తాను అని ఈ 4 శ్లోకాల్లో చెప్పిన విషయం అసలు భగవద్గీతలో మనం అర్థం చేసుకోవాల్సింది. సో భగవద్భక్తి అనేది ఉన్నప్పుడు ఆయన మహత్యాలు, ఆయనే సర్వస్వం అని తెలుసుకుని మనం ఆ భక్తితో ఉన్నప్పుడు భగవంతుడే ఆ భక్తులకు తనను చేరుకునే మార్గాన్ని చూపిస్తారు. ఇది విని అర్జునుడు అంటున్నాడు. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. సో పరబ్రహ్మ పరంధామ అంటే మరి దివ్యధాముడా, నీ ధామం అంత దివ్యమైనది, నీ నివాసం పవిత్రమైన వాడా, పరమం భవాన్ మరి దివ్యమైనటువంటి భగవంతుడా, పురుషుడవు, శాశ్వతుడవు, దివ్యుడవు, ఆదిదేవుడవు, అజుడవు, పుట్టుకలేని వాడివి, విభుడవు, ప్రభువు అని చెప్పి ఈ రకంగా స్తుతించాడు. స్తుతించి అహుస్త్వాం ఋషయః సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. సో అహుస్త్వాం ఋషయః సర్వే, ఈ విషయాన్ని అందరూ కూడా సర్వదేవర్షులందరూ, నారదుడు మరియు అసితుడు, దేవలుడు, వ్యాసుడు వీళ్ళంతా కూడా ఈ విషయాన్ని చెప్పారు. స్వయం చైవ, ఇప్పుడు నువ్వే స్వయంగా బ్రవీషిమే నాకు చెప్తున్నావు. ఏది? తన భగవంతుడు తన గురించి, ఆయన వైభవం గురించి. ఓ కృష్ణ మరి యోగీశ్వర, నేను నిన్ను నిరంతరం ఎలా స్మరించాలి, ఎలా తెలుసుకోవాలి? ఈ దేవదేవ, నిన్ను ఏ ఏ రూపాల్లో నిన్ను గుర్తు చేసుకోవాలి అని చెప్పి అడుగుతున్నాడు. అప్పుడు ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను, అవతారాలను విస్తారంగా విను. నీ వచనామృతాలు విస్తారంగా వివరించు. నీ మాటలు వచనామృతాలు వింటూ ఉంటే ఎంత విన్నా కూడా తనివి తీరడం లేదు అని అర్జునుడు అంటున్నాడు అన్నమాట ఇక్కడ. అప్పుడు భగవంతుడు చెప్పడం మొదలు పెట్టారు. మరి నీ దివ్య మహిమలు, నీ యొక్క అవతారాలు అసలు ఏంటి, నీ మహిమల గురించి విస్తారంగా చెప్పు, ఎంత విన్నా కూడా తనివి తీరడం లేదంటే ఇది భగవాను వాచ. ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతాం అస్మి నక్షత్రాణం అహం శశి. ఆదిత్యులలో నేను విష్ణువును, జ్యోతిషాం రవిరంశుమాన్ వెలిగే వాటిల్లో, ప్రకాశవంతమైన వాటిల్లో నేను రవిని అంటే సూర్యుడును. మరీచిర్ మరుతాం అస్మి, మరుత్తులలో నేను మరీచి అనే మరుత్తులనే దేవతలలో నేను మరీచి అనే వాయువును. నక్షత్రాణం అహం శశి, నక్షత్రాలలో నేను శశి అంటే సూర్యుడును. సో ఇక్కడ చూపిస్తున్నారు ఆదిత్యులలో విష్ణువును, తేజస్సు ఉన్న వాటిల్లో ఇక్కడ సూర్యుడును, మరి మరుత్తులనే దేవతలో మరీచి అనే వాయువును, మరి రాత్రిపూట ఆకాశంలో ఉన్న నక్షత్రాల్లో
నేను చంద్రుడను. వేదానాం సామవు వేదోస్మి, దేవానాం అస్మి వాసవః, ఇంద్రియాణం మనశ్చాస్మి, భూతానాం అస్మి చేతన. వేదాలలో నేను సామవేదాన్ని, అస్మి అంటే అయి ఉన్నాను అని. సో వేదాలలో సామవేదాన్ని అయి ఉన్నాను. దేవానాం దేవతలలో అస్మి అయి ఉన్నాను. ఏమిటి? వాసవః అంటే ఇంద్రుడు. దేవతల్లో నేను స్వర్గరాజైన ఇంద్రుణ్ణి. ఇంద్రియాణం మనశ్చాస్మి ఇంద్రియాలలో నేను మనస్సును. భూతానాం అస్మి చేతన. భూతాలంటే జీవరాశులన్నీను అని చెప్పుకున్నాం. జీవరాశులన్నిట్లో నేను చైతన్యాన్ని అని చెప్తున్నారు. సో ఇక్కడ చూపిస్తున్నారు వేదాలలో నేను సామవేదాన్ని, దేవతలలో మరి ఇక్కడ ఇంద్రుడిని చూపిస్తున్నారు ఐరావతం మీద. ఇంద్రియాలలో మనస్సును ఇక్కడ బ్రెయిన్ లాగా చూపిస్తున్నారు మనస్సును. ఇంద్రియం ఇంద్రియాలు 5, అందులో మనస్సు లేదు. కానీ మనస్సును కూడా ఒక ఇంద్రియం అని చెప్తూ ఉంటారు. ఎందుకు అంటే మరి 5 ఇంద్రియాలు వాటంతట అవి ఏమి చేయలేవు. వాటి ప్రలోభాలన్నీ మైండ్ మీదే కాబట్టి మైండ్‌కి, ఇంద్రియాలకి కాంటాక్ట్ ఎక్కువ కాబట్టి మనస్సును కూడా 6వ ఇంద్రియంగా చెప్తూ ఉంటారు. సో, ఇంద్రియాలలో నేను మనస్సును. ఇంద్రియాలు మరి అన్నీ కూడా ఆ ప్రలోభాలు మనస్సుకే సప్లై చేస్తాయి. మనస్సు లేనిదే ఇంక ఇంద్రియాలు వల్ల ఏమీ మనం ఎక్స్‌పీరియన్స్ చేసేది లేదు కాబట్టి ఇంద్రియాలలో నేను మనస్సును. జీవులలో చైతన్యాన్ని ఇక్కడ చూపిస్తున్నారు. ప్రాణాన్ని, చైతన్యాన్ని మరి ఆత్మ భగవంతుడిదే. రుద్రాణం శంకరశ్చాస్మి, విత్తేషో యక్షరక్షసాం, వసూనాం చాస్మి, మేరు శిఖరిణాం అహం. రుద్రులలో నేను శంకరుడను. విత్తేషో యక్షరక్షసాం యక్షరాక్షసులలో నేను కుబేరుడను. వసు ఇది కింద కుబేరుని చూపిస్తున్నారు. వసువులలో నేను అగ్నిని. మరి పర్వతాలలో మేరు పర్వతం చూడండి, మేరు పర్వతం చాలా పెద్దది అని చెప్తారు. ఈ మేరు పర్వతం దేనికి ఉపయోగించారంటే ఈ పాల సముద్రాన్ని చిలికినప్పుడు దేవతలు, దానవులు మరి అమృతం వచ్చిందని చెప్తూ ఉంటారు కదా. శ్రీ మహావిష్ణువు వాళ్ళకి ఉపాయాన్ని చెప్పి అది చిలకడానికి మరి అది ఎంతో పెద్దది కాబట్టి పాల సముద్రం దానిని మేరు పర్వతంతో కవర్లాగా దాన్ని ఉపయోగించండి అని చెప్పితే ఆ మేరు పర్వతాన్ని తీసుకొచ్చి దానితో చిలుపుతారు. సో ఆ మేరు పర్వతాల్లో నేను మేరు పర్వతాన్ని. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం, సేనానీనాం అహం స్కందః సరసాం అస్మి సాగరః. పురోహితులలో నేను బృహస్పతిని. అంటే ఎవరు ఇక్కడ చూపిస్తున్నారు? బృహస్పతి దేవతలకు గురువు. సో గురువులలో నేను పురోహితుడైన బృహస్పతిని. సేనానీనాం అహం స్కందః సేనాపతుల్లో నేను స్కందుడను. అంటే సుబ్రహ్మణ్య స్వామి కార్తికేయుడు. ఆయన దేవతలకు సేనాధిపతి కాబట్టి సేనాపతులలో నేను కార్తికేయుడను. సరసాం అస్మి సాగరః సరస్సులంటే నీటి జలాశయాల్లో నేను సముద్రాన్ని, సాగరాన్ని. మహర్షీణాం భృగురహం గిరామస్మేకమక్షరం, యజ్ఞానాం జపయజ్ఞోస్మి, స్థావరాణాం హిమాలయః. మహర్షులలో నేను భృగు మహర్షిని ఇక్కడ చూపిస్తున్నారు. గిరామస్మేకమక్షరం దివ్య ధ్వనులలో నేను ఏకాక్షరాన్ని అంటే ఓంకారాన్ని అని చెప్తున్నారు. ఓంకారాన్ని ఇక్కడ చూపిస్తున్నారు. యజ్ఞానాం జపయజ్ఞోస్మి యజ్ఞాలలో నేను జపయజ్ఞాన్ని. సో అన్ని యజ్ఞాల్లోకి భగవన్నామ స్మరణ గొప్పదని ఇక్కడ భగవంతుడు చెప్పిన మాటలతో స్వయంగా మనకు తెలుస్తోంది. సో యజ్ఞాలన్నిట్లోకి కూడా జపయజ్ఞం శ్రేష్టం. స్థావరాణం హిమాలయ స్థావరాలు అంటే కదలనివి, జంగాలు అంటే కదిలేవి. చర అచర అని చెప్పుకుంటాం కదా. చర అంటే కదిలేవి, అచర అంటే కదలనివి. అలాగే స్థావరాలు అంటే అచరాలు కదలనివి, జంగాలు అంటే కదిలేవి చరాలు. సో కదలని వాటిల్లో నేను హిమాలయాన్ని. సో మహర్షులలో భృగు మహర్షిని. దివ్యధ్వనులలో ఓంకారనాదం మరి మనం చెప్పుకున్నాం ఆకాశంలో ఏది లేకపోయినా కూడా సౌండ్ ఉంది అని చెప్పి. ఓ అంటూ మొదట్లో ఆ సౌండే ఉండేది ఆకాశంలో ఈ సృష్టి అంతా రాకముందు మొట్టమొదటి.
కాబట్టి ఆ దివ్య ధ్వనులలో నేను ఓంకారనాదాన్ని, యజ్ఞాల్లో జపయజ్ఞాన్ని, కదలని వాటిల్లో నేను హిమాలయాన్ని. సో, కదలనివి అంటే పర్వతాలు ఇవన్నీ. వాటిల్లో మరి హిమాలయాలంతా పెద్దవి విస్తారమైనవి ఏవీ లేవు. అందుకని స్థావరాలలో కదలని వాటిల్లో నేను హిమాలయాన్ని అని ఇక్కడ హిమాలయాలను చూస్తున్నాం. అశ్వత్థ సర్వవృక్షాణాం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో మునిః. అశ్వత్థ అన్ని వృక్షాలలో నేను అశ్వత్థ వృక్షం అంటే రావి చెట్టు. మరి ఆ రావి చెట్టు పవిత్రమైనదని మనం చూస్తూ ఉంటాం. గొప్ప చెట్టు. వృక్షాలలో నేను అశ్వత్థ వృక్షాన్ని. దేవర్షులలో నేను నారదుడను. ఇక్కడ చూపిస్తున్నారు నారదుడిని. గంధర్వులలో నేను చిత్రరథుడను. ఈ గంధర్వులు మంచి గానంలో చాలా వాళ్ళు నిష్ణాతులు. వాళ్ళలో కూడా చిత్రరథుడనేవాడు ఇంకా కూడా నిష్ణాతుడు. గంధర్వులలో నేను చిత్రరథుడిని. సిద్ధానాం కపిలముని. సిద్ధులలో నేను కపిలమునిని. ఆయన స్వయంగా భగవంతుడు అవతారం అని అంటారు భాగవతంలో. మనం చూస్తాం కపిలముని గురించి. సో సిద్ధులలో నేను కపిలమునిని. అన్ని వృక్షాల్లో అశ్వత్థ వృక్షాన్ని, దేవర్షుల్లో నారదుణ్ణి, గంధర్వుల్లో చిత్రరథుణ్ణి, సిద్ధులలో కపిలమునిని. ఉచ్చైశ్రవమశ్వానాం విద్ధి మామమృతోద్భవం ఐరావతం గజేంద్రాణాం నరాణాం చ నరాధిపం. ఉచ్చైశ్రవం అశ్వానాం. అశ్వాలన్నిట్లో గుర్రాలలో నేను ఉచ్చైశ్రవాన్ని. ఎవరి ఉచ్చైశ్రవం? ఇక్కడ బొమ్మ కనిపిస్తుంది. స్పెషల్ గుర్రం. ఎందుకు? ఇది ఈ దేవతలు దానవులు మరి క్షీరసాగర మదనం చేసినప్పుడు ముందు అసలు విషం వచ్చింది. అయితే తర్వాత అలాగే ఈ కొన్ని ఆ తర్వాత విషం వస్తే అది పరమశివుడు ఆయన కంఠంలో పెట్టుకుని ఆయన దానిని ఈ ప్రపంచంలోకి వ్యాపించకుండా కాపాడటం జరిగింది. ఆ తర్వాత ఈ గుర్రం వచ్చింది. గుర్రము, ఐరావతం ఇవన్నీ కూడా కొన్ని ఇలాంటి లక్ష్మీదేవి ఇవన్నీ కూడా రావడం జరిగింది. సో ఆ ఉచ్చైశ్రవం అలా అమృతం వచ్చే ముందు క్షీరసాగర మదన నుంచి వచ్చింది. అది గుర్రాలలో నేను ఉచ్చైశ్రవాన్ని. విద్ధిమాం అమృతోద్భవం. నేను అమృతంలో నుంచి పుట్టిన ఆ ఉచ్చైశ్రవాన్ని గుర్రాలలో. ఐరావతం గజేంద్రాణ. అన్నిట్లోకి ఏనుగుల్లో నేను ఐరావతాన్ని. నరాణాంచ నరాధిపం. నరులందరిలో నేను ఆ నరాధిపుడును అంటే మనుష్యులలో రాజును అని తెలుసుకో. ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధుక్ ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకిః. ఆయుధాలలో అహం వజ్రం. నేను వజ్రాయుధాన్ని. ఇక్కడ చూపిస్తున్నారు ఈ వజ్రాయుధం ఇంద్రుడి ఆయుధం. మహా పవర్ఫుల్ ఆయుధం అది. సో ఆయుధాల్లో నేను వజ్రాయుధాన్ని. మరి ధేనూనాం అస్మి కామధుక్ అంటే గోవులలో నేను కామధేనువుని. కామధేను సురభి అనే పేరు కూడా ఉన్నది. కామధేను అంటే ఎప్పుడూ కూడా పాలిస్తూ ఉండేటటువంటి కావలసినప్పుడు పాలిచ్చేటటువంటి ఆవు. సో గోవుల్లో నేను ఆ కామధేనువును. ప్రజనశ్చాస్మి కందర్పః. సో ఈ సంతాన ఉత్పత్తికి కారణమైన ప్రేమదేవత అయిన మన్మధుడను నేనే. ఇక్కడ మన్మధుడను చూపిస్తున్నారు. సర్పాణం అస్మి వాసుకి. మరి సర్పాలలో నేను వాసుకిని. వాసుకి అనే ఈ పెద్ద సర్పం, పొడవైన సర్పం, దీనిని ఈ క్షీరసాగర మదనంలో వాసుకిని తాడుగా ఉపయోగించుకోవడం జరుగుతుంది. మజ్జిగ చిలికినప్పుడు కవ్వం కావాలి, కవ్వానికి మరొక తాడు ఉండాలి. అలాగే ఈ క్షీరసాగరాన్ని చిలికినప్పుడు మేరు పర్వతం కవ్వంగా వాడి వాసుకిని తాడుగా వాడటం జరిగింది. సో సర్పాలలో నేను వాసుకిని. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమః సంయమతాం అహం. సో నాగులన్నిట్లోకి నేను అనంతశేషుడను. అలాగే జలవాసులలో అంటే ఆదిశేషుడు ఇక్కడ చూపిస్తున్నారు. తర్వాత జలవాసులలో నేను వరుణ దేవతను. ఇక్కడ వరుణుణ్ణి చూపిస్తున్నారు. పితృదేవతలలో ఆర్యముడును ఇక్కడ చూపిస్తున్నారు. నియమాలను అమలు పరిచే వాళ్ళలో నేను యమధర్మరాజును.
ప్రహ్లాదశ్చాస్మి దైత్యానాం కాలః కలయతాం అహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. దైత్యులు అంటే దానవులలో నేను ప్రహ్లాదుడును. మరి అంత గొప్ప ప్రహ్లాదుడు కూడా దానవ వంశంలోనే పుట్టాడు. ఏది హిరణ్యకశ్యపుడు లాంటి భయంకర రాక్షసుడికి పుట్టి మరి ప్రహ్లాదుడు మహాభక్తుడయ్యాడు. సో దైత్యులలో నేను ప్రహ్లాదుణ్ణి. కాల కలయతాం అహం. సో అన్నిటినీ నియంత్రించే వాటిల్లో నేను కాలాన్ని. కాలాన్ని మించి ఇంకేది కూడా అన్ని కంట్రోల్ చేసేది ఏమిటంటే టైం. మరి దేనికైనా మనకి టైం అయిపోతే ఏది చేయలేం. పోయిన కాలాన్ని తీసుకురాలేం. రాబోయే కాలాన్ని తీసుకురాలేం. టైం అన్నిటినీ కూడా కంట్రోల్ చేయగలం. మృగాణాం చ మృగేంద్రోహం. సో మృగాలన్నిటిలోకి జంతువులలోకి నేను మృగేంద్రుడను అంటే సింహాన్ని ఇక్కడ చూపిస్తున్నారు అన్ని జంతువుల్లోకి. మరి ఉత్పత్తి కాబట్టి సింహం. వైనతేయశ్చ పక్షిణాం. పక్షులలో నేను గరుత్మంతుడని ఇక్కడ కింద గరుత్మంతుని చూపిస్తున్నా. దానవులలో ప్రహ్లాదుణ్ణి. అన్నిటినీ కంట్రోల్ చేసే వాటిల్లో నియంత్రించే వాటిల్లో నేను కాలాన్ని, అలాగే జంతువులలో సింహాన్ని, మరి పక్షులలో గరుత్మంతుడను. అటెండెన్స్ ఫామ్ పెట్టారు మాతాజీ, అందరూ దయచేసి ఫిలప్ చేయండి. హరే కృష్ణ. పవనః పవతాం అస్మి రామః శస్త్రభృతాం అహం జుషాణాం మకరశ్చాస్మి స్రోతసాం అస్మి జాహ్నవీ. పవతాం అస్మి అంటే పవిత్రం చేసే వాటిల్లో నేను వాయువును. పవిత్రం అంటే మరి క్లెన్లీనెస్ అంటే శుద్ధత్వం. బాహ్య శుద్ధత్వమే కాదు అంతర్శుద్ధత్వం కూడా అని మనం క్లెన్లీనెస్ అంటే చెప్పుకున్నాం. సో ఇక్కడ ఎగ్జాంపుల్గా ఎందుకు చెప్తున్నారంటే పవిత్రం అంటే మరి మామూలుగా ఏదైనా సరే బయట గాలి తగిలితే దాని వాసనలు పోతాయి అది ఇది అంటూ ఉంటాం. అందుకని దానికి అపవిత్రం చేసే గుణం ఉన్నది. తర్వాత మరి ఊపిరి పీల్చడం కూడా, ధ్యానము ఇటువంటి వాటికి కూడా మరి ఊపిరి ముఖ్యం కాబట్టి పవిత్రం చేసే వాటిల్లో నేను వాయువును. మరి ఆయుధదారులలో నేను రాముడిని. రామ శస్త్రభృతాం అహం. ఆ శస్త్ర విద్యాధారులలో ఆయుధదారుల్లో శ్రీరామచంద్రుణ్ణి నేను. జుషాణాం మకరశ్చాస్మి. జలచరాలలో నేను మొసలిని. స్రోతసాం అస్మి జాహ్నవి. ప్రవహించే నదులలో నేను జాహ్నవిని అంటే గంగా నదిని అంటున్నారు. ఇక్కడ గంగా నది అని ఇది చూపిస్తున్నారు. ఇంకా సమస్త చరాచర సృష్టికి, ఉత్పత్తికి, ఉనికికి, అంతానికి అంతము కూడా నేనే. ఈ సృష్టి మొత్తం దీని ఉత్పత్తి ఏమిటి, ఇది ఇక్కడ ఇలా ఉండి మెయింటైన్ అవ్వడానికి ఏంటి, అంతానికి ఏమిటి, అంతా కూడా నేనే కారణం. అంతా నేనే. విద్యలలో ఆధ్యాత్మిక విద్య అంటే స్పిరిచువాలిటీ తెలుసుకోవడం, ఆ ఆత్మతత్వం, పరతత్వం, అది ఆ విద్యలన్నిట్లోకి ఫైనల్ విద్య కాబట్టి, గొప్ప విద్య కాబట్టి అది నేనే. వాదించే వాళ్ళలో వాదాన్ని నేను. అక్షరాల్లో అకారాన్ని నేను. సమాసాలలో ద్వంద్వ సమాసాన్ని. ద్వంద్వ సమాసం అంటే ఏమిటి? రెండు పదాలు వచ్చేటటువంటి మాటలు. సుఖదుఖాలు, లాభ నష్టాలు, రామకృష్ణులు, ఇలా రెండు పదాలతో ఒక పదాన్ని చేసినప్పుడు అది ద్వంద్వ సమాసం. మామూలుగా ఒక్క పదమే కాకుండా రెండు మీనింగ్స్ ఉంటాయి కాబట్టి దాన్ని ద్వంద్వ సమాసం. ఇంకా కొంచెం కాంప్లికేటెడ్ సమాసాల్లో నేను అలాంటి ద్వంద్వ సమాసాన్ని. నాశనం లేని కాలాన్ని. మరి కాలమే కాలోష్టిమే అని చెప్పి చివరిలో చెప్తారు. అసలు నువ్వెవరు తెలియకుండా ఉంది విశ్వరూప సందర్శనం నెక్స్ట్ చాప్టర్లో చూస్తాం ఆ మాట చెప్పడం భగవంతుడు. నువ్వెవరు అంటే నేనే కాలాన్ని అని చెప్పి చెప్తారు. నాశనం లేని కాలాన్ని. అన్ని దిక్కులకు ముఖాలు ఉన్న బ్రహ్మను నేను. మరి 4 దిక్కులకు ముఖాలు ఉంటాయి కదా. సో అన్ని దిక్కులకు ముఖాలున్న బ్రహ్మను నేనే. సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే వస్తువులకు మూలాన్ని, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు నేనే అంటున్నారు. అంటే ఇక్కడ మనకి ఏం చెప్తున్నారంటే స్త్రీల్లో ఈ గుణాలు ఉన్నాయి. కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు, ఇవన్నీ స్త్రీలకు ఉన్నాయి. అవన్నీ కూడా నేనే అంటే భగవంతుడి శక్తియే. ఆయనే సర్వాన్ని సంహరించే మృత్యువు,
కలగబోయే వస్తువులకు మూలము స్త్రీలలో ఈ శక్తులన్నీ నేనే. నేను సామవేద గానాల్లో బృహత్ సామాన్ని. సామవేదంలో ఈ గానాల గురించి ఉంటుంది. దానిలో ఇంకా బృహత్ సామం అనేది ఇంకా ఉన్నతమైనది. నేను అందులో బృహత్ సామాన్ని. ఛందస్సులలో గాయత్రి. సో మరి ఈ మంత్రాలు వేదాలన్నిట్లోకి కూడా మరి గాయత్రి మంత్రం అన్నిట్లోకి ఉన్నతం అని చెప్తారు. అందుకని వాటిల్లో నేను గాయత్రిని. మాసాలలో మార్గశిరాన్ని. మార్గశిరం అంటే నవంబర్ నెల. అది ఎందుకంటే ప్లెజెంట్ మంత్, అందుకని మార్గశిరాన్ని. ఋతువులలో వసంతాన్ని. మరి వసంత ఋతువుల్లో అన్ని చిగురించి అన్నిటికీ మళ్ళీ జీవం వస్తుంది కాబట్టి ఋతువులలో నేను వసంతాన్ని. మూసగాళ్ళలో ద్యూతం చలయతాం అస్మి తేజస్వినాం అహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. ద్యూతం చలయతాం అస్మి. మోసగాళ్లలో జూదాన్ని నేను. తేజస్వినాం తేజోవంతులలో తేజస్సును అహం నేనే. జయోస్మి అంటే విజయాన్ని నేను. ఎవరిలో? వ్యవసాయోస్మి అంటే కష్టపడి పనిచేసే వాళ్ళల్లో కష్టాన్ని నేను. జయం సంపాదించే వాళ్ళలో ఆ విజయాన్ని నేను. సత్వవతాం అహం. బలవంతులలో సత్వవంతులలో ఆ సత్వాన్ని నేనే, బలాన్ని నేనే. వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయ మునీనాం అప్యహం వ్యాస కవినాం ఉషనా కవి. సో వృష్ణీనాం వాసుదేవోస్మి. వృష్ణీనాం అంటే యదువంశాన్ని వృష్టివంశం అని కూడా అంటారు. ఈ వృష్టివంశస్థుల్లో నేను వాసుదేవుడను. పాండవానాం ధనంజయ. పాండవులలో నేను ధనంజయుడు, అర్జునుడను. అంటే పాండవుడు మరి ఇంకా అన్ని రకాలుగా వీరుడు, ఇటు భగవంతుడికి ప్రియుడు అన్ని. అందుకని అర్జునుడికి ఇంకా స్పెషల్ క్వాలిటీస్ అని. పాండవులలో నేను అర్జునుడిని. మునీనాం అప్యహం వ్యాస. మునులలో నేను వ్యాసమునిని. కవీనాం ఉషనా కవి. కవులలో సూక్ష్మ బుద్ధి ఉన్న శుక్రాచార్యుని. సో ఈ సూక్ష్మ బుద్ధి ఉన్న శుక్రాచార్యుడు ఎవరు అంటే రాక్షస గురువు. సో మహా వివేకవంతుడు, సూక్ష్మ గ్రాహి కాబట్టి ఆయన మరి బలి చక్రవర్తికి కూడా గురువు కాబట్టి ఎప్పుడైతే ఈయన మరి వామన అవతారంలో వచ్చి భగవంతుడు నిన్ను మొత్తం ఇవ్వమంటారు, నువ్వు ఇచ్చావంటే ఇంక అయిపోతావు, అంతా నీ రాజ్యం, నువ్వు ఏది మిగలదు అని ఆయన సలహా చెప్తాడు. అప్పుడు బలి మహారాజు నేను స్వయంగా భగవంతుడే వచ్చి నన్ను అడిగినప్పుడు ఇంక నేను ఏమైపోయినా నాకు పర్వాలేదు, ఆయన నోరు తెచ్చి నన్ను అడిగితే ఆయన ఏది అడిగినా నేను ఇస్తాను అని చెప్పి ఇస్తాడు. అందుకే మనం శరణాగత తత్వానికి ఎగ్జాంపుల్గా ఆ భక్తికి ఆత్మనివేదన అన్నది లాస్ట్ నవవిధ భక్తుల్లో. దానికి మనం ఎగ్జాంపుల్గా బలి చక్రవర్తిని చెప్పుకున్నాం. సో ఇక్కడ ఈ శుక్రాచార్యుడు రాక్షస గురువు చాలా సూక్ష్మగ్రాహి కాబట్టి సూక్ష్మ బుద్ధి ఉన్న వాళ్ళల్లో నేను శుక్రాచార్యుడిని అని చెప్తున్నారు. సో అంటే ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏమిటి అంటే భగవంతుడు ఏమిటి వీళ్ళల్లో నేను ఇది, వాళ్ళల్లో నేను ఇది అంటున్నారు, మరి మిగిలిన వాళ్ళందరిలో లేరా భగవంతుడు? ఇలా వాళ్ళల్లోనే ఉన్నారా? అందరిలో ఉన్నాడు కదా భగవంతుడు అని మనకు ఒక డౌట్ వస్తుంది. దాని మీనింగ్ ఏమిటి అంటే ఇలా ఎన్ని ఎగ్జాంపుల్స్, ఎన్ని శ్లోకాలు చూసాం. ఒక్కొక్క శ్లోకంలో మనకి 3-4 ఎగ్జాంపుల్స్తో నేను పలానా దాంట్లో ఇది నేను, పలానా దాంట్లో ఇది నేను అని చెప్తున్నారు. అంటే మిగిలిన వాటిలో ఆయన లేరని కాదు. ఇప్పుడు అశ్వత్థ వృక్షాలలో నేను అశ్వత్థ వృక్షాన్ని అన్నారు. అంటే మిగిలిన చెట్లలో భగవంతుడు లేరా? జంతువుల్లో నేను సింహాన్ని, మిగిలిన జంతువుల్లో ఆయన లేరా? ఇలాంటి డౌట్లు మనకు వస్తే పాండవుల్లో అర్జునుడిని, అంటే మిగిలిన వాళ్ళల్లో భగవంతుడు లేరా అని మనకి డౌట్ వస్తే ఇక్కడ ఆన్సర్ ఏమిటి అంటే ఇవి ఏంటి ఎగ్జాంపుల్స్ అన్ని? ప్రతి దాంట్లో ఎవరు గొప్పో వాళ్ళల్లో నేను అంటున్నారు. అంటే ఎవరికి ఏ శక్తి ఉన్నా ఈ ప్రపంచంలో, దేనికి ఏ వైభవం ఉన్నా అది అంతా కూడా భగవంతుడి యొక్క మహిమయే అని చెప్పటం అన్నమాట. మనం అబ్బో వాళ్ళు ఎంత గొప్పవాళ్ళు, వాళ్ళు ఎంత బాగా ఈ పని చేయగలరు, ఎంత ఎఫిషియెంట్ అనుకుంటూ ఉంటాం కదా. అదంతా కూడా ఎవరిచ్చింది అంటే అదంతా లోపల భగవంతుడిచ్చే ఆ చైతన్యం, శక్తి. సో
అంతటా నేనున్నాను. నువ్వు ఎవరు, ఏది గొప్ప, ఎక్కడ నువ్వు అనుకున్నా అదంతా కూడా నా వైభవమే అని చెప్తున్నారు. ఈ ప్రపంచంలో నువ్వు ఎక్కడైనా సరే, ఏది గొప్పతనం చూసినా, ఏది అద్భుతం చూసినా అదంతా నేనేను అని చెప్పటానికి ఇన్ని ఎగ్జాంపుల్స్ చెప్తూ వచ్చారు. ఇక్కడ అయితే మనుష్యులు, వస్తువుల్లోనే కాకుండా మరి మోసగాళ్ళలో వాళ్ళు చేసే ఆ మోసం వాళ్ళు ఏ తెలివితో చేస్తున్నారో అది నేనే. తేజోవంతులలో ఆ తేజస్సుని నేనే. విజేతలు జయించే వాళ్ళల్లో వాళ్ళ విజయాన్ని నేనే. కష్టపడే వాళ్ళలో ఆ కష్టాన్ని నేనే. బలవంతులలో ఆ బలాన్ని నేనే. అంటే ఏ పని చేసే వాళ్ళలో ఏ శక్తి ఉన్నదో ఆ శక్తి అంతా కూడా భగవంతుడే అని చెప్పి మనకి అది తర్వాత ఆ ఎఫిషియన్సీ ఏదైనా అంతా గూడా భగవంతుడి యొక్క శక్తియే. ఈ ప్రపంచంలో కనిపించేది, వినిపించేది, ఎక్స్‌పీరియన్స్ అయ్యేది ఏదైనా భగవంతుడి యొక్క చైతన్యం, శక్తితోనే జరుగుతోంది. ఇక్కడ దండోదమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. దండోదమయతాం అస్మి, ధర్మ విరుద్ధతను అణిచివేసే మార్గాల్లో నేను శిక్షను. మరి ఏదైనా తప్పు చేసినప్పుడు నేరం మనం శిక్ష వేస్తారు, ఎందుకు మళ్ళీ తప్పు చేయకుండా ఉంటారు అని. కాబట్టి తప్పు అంటే ఏంటి, ధర్మానికి విరుద్ధంగా వెళ్ళిన పని. ఆ పనిని ఆపాలి అంటే చేసేది ఏమిటంటే శిక్ష. శిక్ష పడినప్పుడు మళ్ళీ ఆ పని చిన్నపిల్లలకు గూడా మనం నువ్వు ఈ పని చేశావంటే నువ్వు గంట సేపు మాట్లాడకు, నోటి మీద వేలు వేసుకొని కూర్చో అని ఇదివరకు రోజుల్లో అనేవారు. మరి ఇప్పుడు ఏం చేస్తున్నారో నాకు తెలీదు క్లాసెస్‌లో. లేదంటే నీకిప్పుడు ఈ రోజుల్లో ఒక అరగంట సేపు నువ్వు టీవీ చూడటానికి లేదు, లేదంటే ఇలా నీ గేమ్స్ ఆడుకోవడానికి లేదు అని ఏదో చెప్తూ ఉంటాం. చిన్న చిన్న పనిష్మెంట్స్. ఎందుకు? వాళ్ళు మళ్ళీ ఏదైనా చేసిన తప్పైతే మళ్ళీ చేయకుండా ఉంటారని. అలాగే ధర్మాన్ని అణిచివేసే, ధర్మ విరుద్ధతను అణిచివేసే మార్గాల్లో అందుకని పనిష్మెంట్ హ్మ్. బాగా పనిచేస్తుంది కాబట్టి వాటిల్లో ఆ మార్గాల్లో నేను శిక్షను. విజయం కోరుకునే వాళ్ళల్లో వ్యూహాన్ని అంటే ప్లాన్‌ని. వ్యూహం లేనిదే ఏ పని విజయవంతం గాదు. ప్లాన్ లేనిదే పెద్ద పనైనా, చిన్న పనైనా ప్లాన్ ఉండాలి. కాబట్టి ఆ ప్లాన్ అనేది లేనప్పుడు సక్సెస్ అనేది రాదు. కాబట్టి విజయం కావాలనుకునే వాళ్ళలో ఆ ప్లాన్‌ని, ఆ వ్యూహాన్ని నేను. రహస్యాలలో మౌనాన్ని. మౌనంగా ఉంటే ఇంకా ఏ విషయం బయటికి రాదు రహస్యం. కాబట్టి రహస్యాలలో మౌనాన్ని. మౌనాన్ని మించిన రహస్యం లేదు. వివేకవంతులలో జ్ఞానాన్ని. సో, వివేకం ఉన్న వాళ్ళలో వాళ్ళ జ్ఞానం నేనే. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున న తదస్తి వినా యత్స్యాన్ మయా భూతం చరాచరం. సో, ఈ రకంగా నేను సర్వ జీవరాశుల్లో గూడా అందరికి బీజం ఇచ్చినది వాళ్ళకి నేనే. ఇంకా అన్ని జీవరాశులకు బీజాన్ని ఇచ్చినది నేను. నతదస్తి వినా యత్స్యాన్, నేను లేనిదే మయాభూతం చరాచరం, కదిలేది, కదలనిది ఏ రకమైన జీవి కూడా ఇక్కడ ఉనికిలో ఉండదు. కాబట్టి అర్జున, నేను అన్ని జీవుల జన్మ కారణానికి జన్మకు కారణమైన విత్తనాన్ని, బీజాన్ని నేనే. ఏ జీవి అయినా సరే హ్మ్. అన్నిటికీ నేనే విత్తనాన్ని. కదిలేదైనా, కదలనిదైనా ఏ జీవి అయినా సరే నేను లేను అంటే అది అసలిక్కడ ఉంది అంటే అది దాని ఉనికికి నేనే కారణం. అది పురుగు అవ్వనివ్వండి, మనిషి అవ్వనివ్వండి, జంతువు అవ్వనివ్వండి, చెట్టు అవ్వనివ్వండి, గుట్టు అవ్వనివ్వండి. ఏదైనా ఇక్కడ మీ కంటి ముందు ఏదైనా వస్తువు ఉంది, ఇక్కడ ఉంది అంటే దానికి దాని యొక్క ఉనికికి నేనే కారణం. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏష తు దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. సో, నా అంతోస్తి, అంతం అనేది లేదు. దేనికి? మమ దివ్యానాం విభూతీనాం, నా యొక్క దివ్యమైన వైభవాలకు, విభూతులకు, మహత్యాలకు అంతం అనేది లేదు. సో, భగవత్ శక్తికి ఎన్ని ఎగ్జాంపుల్స్ ఇచ్చినా ఇంకా ఇంకా దాన్ని పూర్తిగా ఆ శక్తిని వివరించలేం. అంతం అనేది లేదు నా దివ్యమైన వైభవాలకు. పరంతప అంటే శత్రువులను తప్పింపజేసేవాడా అంటూ అర్జునుడిని సంబోధిస్తూ నా నా యొక్క ఈ దివ్యమైన మహత్యాలకు, వైభవాలకు అంతం అనేది లేదు. ఏషతు, ఏదో ఉద్దేశపూర్వకంగా నీకు ప్రోక్తో చెప్పాను. ఏది? నా విభూతేర్ విస్తరోమయ, నా యొక్క విస్తారమైన విభూతుల గురించి నీకు జస్ట్ ఒక ఉద్దేశ ఐడియా కోసం అన్నట్లు కొన్ని విషయాలు చెప్పాను. ఇన్ని ఎగ్జాంపుల్స్ చెప్పి
ఇలా అంటున్నారు. ఏది? నీకు ఐడియా ఇవ్వడానికి ఏదో ఉద్దేశపూర్వకంగా కొద్దిగా నీకు చెప్పాను. నా అనంతమైన విభూతులకు, అనంతం అంటే ఏంటి? అంతం లేనిదే. నా అనంతమైన విభూతులు యొక్క సూచన మాత్రమే ఇప్పుడు నీకు చెప్పింది. జస్ట్ నా విస్తారమైన విభూతులకు ఒక సూచనగా నీకిది చెప్పాను. నా దివ్య రూపాలకు అంటే నా వైభవానికి అంతం లేదు. నేను నీతో చెప్పిందంతా గూడా నా విస్తారమైన విభూతులు, అనంతమైన విభూతులకు ఒక సూచన మాత్రమే. ఉద్దేశతో అంటారు. ఏ ఏ ఏషతూద్దేశతః అంటే ఏదో ఒక ఉద్దేశాని కోసం, ఐడియా కోసం సూచన మాత్రంగా నీకు కొన్ని విషయాలు చెప్పాను గానీ, నా అనంతమైన విభూతులకు అంతం అనేదే లేదు. అని యద్యద్విభూతిమత్సత్వం శ్రీమదూర్చితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. కాబట్టి ఈ విభూతులన్నీ కూడా నా వైభవాలు ఇక్కడ ఈ లోకంలో నువ్వు శ్రీమద్ అంటే ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మరి ఆ తర్వాత మహిమ గలవి నువ్వు ఆయన సమస్త సృష్టులు నువ్వు ఎన్నో ఉన్నాయి ఈ సృష్టిలో మనం చూస్తూ ఉంటాం. ఐశ్వర్యవంతం అంటే వైభవంగా ఉన్నవి. మరి ఐశ్వర్యం సుందరమైనవి, అందమైనవి ఎన్నో ఉన్నాయి. అవి తర్వాత మహిమ గలవి అంటే మహిమంటే మరి మనుష్యులలో గొప్ప గొప్ప శక్తులు అంటే గొప్ప డాన్సర్స్ అవ్వచ్చు, గొప్ప ఫైటర్స్ అవ్వచ్చు, గొప్ప ఆహ్, ఇంకా ఎన్నో చేసేవాళ్ళుంటారు. అవన్నీ గూడా మరి మనుష్యులలో ఉండే స్పెషాలిటీస్. అవి గాని ఏది చూసినా తత్తత్ దేవావగచ్చత్వం. సో, అవన్నీ గూడా ఎక్కడి నుంచి వచ్చాయి వాళ్ళకవి అంటే మమ తేజోష సంభవం. నా తేజస్సులో ఒక వచ్చాయి. నా తేజస్సులో ఒక అంశం నుంచే వచ్చాయి. అది గూడా కంప్లీట్ తేజస్సు గాదు. భగవంతుడి తేజస్సులో ఒక పార్టే అంటున్నారు. కాబట్టి ఈ లోకంలో నువ్వు ఐశ్వర్యవంతమైనవైన, సుందరమైనవైన, మహిమగలవైన సమస్త సృష్టులు కూడా కేవలం నా తేజస్సులో ఒక అంశం నుంచే ఉద్భవించాయని తెలుసుకో. అందుకే శ్రీ సూక్తంలో కూడా, పురుష సూక్తంలో కూడా ఈ సృష్టిని సృష్టించినప్పుడు ఈ సృష్టంతా భగవంతుడి యొక్క శక్తిలో ఒక పావే అంటారు. మిగిలినది మనకు తెలియనిది భగవత్ శక్తి ఇంకెంతో ఉంది అని పురుష సూక్తంలో కూడా ఉంటుంది. కాబట్టి అది ఇక్కడ ఆ విషయం చెప్తున్నారనమాట. ఇదంతా నా తేజస్సులో ఒక అంశము మాత్రమే. ఈ సమస్త సృష్టులు కూడా నా అంశంలో తేజస్సులో ఒక అంశంతోనే ఉద్భవించాయి అని తెలుసు. అథవా బహునైతేన కిం జ్ఞాతేన తవ అర్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. అసలు ఇన్ని రకాలుగా చెప్పాల్సిన అవసరం ఏముంది అర్జున? అసలు నేను ఏకాంశేన స్థితో ఒక చిన్న అంశతోనే నేను విష్టభ్యాహం ఇదం కృత్స్నం ఈ విశ్వమంతా కూడా వ్యాపించి ఉన్నాను. వ్యాపించి స్థితుడనై ఉన్నాను. సో, ఇంత వివరంగా ఈ జ్ఞానాన్ని నీకు వివరించాల్సిన అవసరం ఏముంది? అసలు ఒక అంశంతోనే ఒక చిన్న అంశతోనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను అని చెప్పి చివరికి చెప్తున్నారు. సో, ఇన్ని ఎగ్జాంపుల్స్ చెప్పారు. చెప్పి అసలు నువ్వు ఇక ఏది చూసినా ఈ ప్రపంచంలో అందమైనదవ్వనివ్వు, సుందరమైనదవ్వనివ్వు, మరి మహిమ గలదవ్వనివ్వు అదంతా గూడా నా అంశే. నా తేజస్సులోని ఒక అంశ నుంచే వచ్చాయి. అలాగే ఇక నీకింత విస్తారంగా చెప్పాల్సిన అవసరం కూడా లేదు. ఒక చిన్న అంశతోనే నేను ఈ విశ్వమంతా గూడా వ్యాపించి పోషిస్తున్నాను. ఈ ఒక్క మాటతో మనం అర్థం జేసుకోవచ్చు. సమస్తంలో భగవంతుడు మరి ఆయన ఉన్నారు. ఎలాంటి దానిలో అయినా, ఎలాంటి జీవిలో అయినా అంతటా ఏ శక్తి, ఎక్కడ ఏది, ఎటువంటిది గనిపించినా అదంతా భగవంతుడి అంశ నుంచి వచ్చిన శక్తియే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో మనం చూసిన విషయం ఏమిటి అంటే దేవదేవుడైన భగవంతుని శ్రీకృష్ణుని ఆయన యొక్క వివిధ విభూతులను, వైభవాలను, మహత్యాలను తెలుసుకోవడం ద్వారా మనం అంతటా కూడా శ్రీకృష్ణుడి ఉనికి ఎలా ఉంటుంది అనే విషయం అర్థం చేసుకోవచ్చు. అది మనం ఇప్పుడు చూసింది. ప్రతి దానిలో కూడా భగవంతుడి ఉనికి ఉన్నది అనే విషయాన్ని మనం ఈ విభూతుల ద్వారా అర్థం చేసుకోవచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ
పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఇంతటితో 10th చాప్టర్